อุ๋งอิ๋งยังคงแรงไม่มีแผ่ว ครองอันดับหนึ่งอย่างต่อเนื่อง สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับ เข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ล่าสุดครับพี่น้อง หลาน้อยอุ๋งอิ๋งยังครองอันดับหนึ่งคะแนนป๊อปปูล่าโหวตเนาะ ของคมชัดลึกอวอร์ด หลายผู้หลายคนกะบ่ค่อยได้ติดตาม หลายผู้หลายคนกะบ่ได้ค่อยได้ให้ความสนอกสนใจ เนื่องจากว่าปีที่ผ่านมาเนาะ ปีที่ผ่านมาแฟนคลับ FC ก็ผิดหวังไปกับคะแนนโหวต ที่โหวตไปให้กับหลาน้อยอุ๋งอิ๋ง เนื่องจากหลาน้อยอุ๋งอิ๋งบ่ได้ว่าซั่นเถาะ แล้วก็อีกอย่างหนึ่ง แฟนคลับ FC ก็โหวตบ่เป็น ส่วนมากแฟนคลับ FC หลาน้อยอุ๋งอิ๋งก็มีแต่ผู้มีอายุ ก็บ่ค่อยเก่งในเรื่องโซเชียล สิให้โหวตจั่งใดก็โหวตบ่เป็น นั่นก็เป็นอีกส่วนหนึ่งครับ ที่เฮ็ดให้คะแนนของหลาน้อยอุ๋งอิ๋งบ่สู้ แต่ว่าสู้บ่สู้ก็ตาม เชื่อได้เลยว่าแฟนคลับ FC ก็ยังฮักยังแพง มีหลาน้อยอุ๋งอิ๋งอยู่ในจิตในใจเสมอ แม่นบ่ล่ะครับ ถึงแม้หลาน้อยอุ๋งอิ๋งสิได้รางวัลหรือบ่ได้รางวัล หลาน้อยอุ๋งอิ๋งก็ยังเป็นขวัญใจมหาชนคือเก่าคือเดิม ตามความเป็นจริง บ่ได้ต้มบ่ได้ตั๋ว เพราะนี่มันคือเหตุการณ์จริง สิ่งที่มันเกิดขึ้นกับหลาน้อยอุ๋งอิ๋ง อย่างคะแนนโหวตที่ผ่านมาครับ ปีนี้เพิ่นแยกสาขาเนาะ มาเป็นหมอลำ หมอลำ แล้วก็ลูกทุ่ง มันแยกจากกัน ปีที่แล้วเอามาผสมผสานกัน ระหว่างลูกทุ่งกับหมอลำ บาดนี้มันก็เลยเกิดความสับสน แล้วก็แบ่งแยกคะแนน เพราะว่าฝ่ายลูกทุ่ง ลูกทุ่งก็สิมีศิลปินที่กำลังมาแฮง มีแฟนคลับ FC มากมายเฉกเช่นเดียวกัน ถ้าเอาแต่หมอลำก็ยังว่าครับ หลาน้อยอุ๋งอิ๋งยังครองตำแหน่งเป็นขวัญใจมหาชน ยังครองตำแหน่งรั้งอันดับหนึ่ง ถือว่า 3 ปีแรงไม่มีแผ่ว แรงไม่มีตก สำหรับหลาน้อยอุ๋งอิ๋งในวงการหมอร้องหมอลำ บ่ว่าไปทำการแสดงหม่องใด หน้าฮ้านหน้าเวที แฟนคลับ FC ยังเต็มคือเก่าคือเดิม บ่ว่าจะไปหม่องใด มาลัยก็ยังได้ทุกมื้อ ทุกมื้อ สำหรับหลาน้อยอุ๋งอิ๋ง คะแนนโหวต พี่น้องก็สามารถโหลดฟรีได้ มีทั้งโหลดฟรี มีทั้งเสียเงินเนาะครับเนาะ ผู้ใดอยากเข้าไปโหวตให้กับหลาน้อยอุ๋งอิ๋ง เพื่อส่งแรงเชียร์แรงใจ ตัวนี้ก็ตามแต่ใจพี่น้องครับ บ่ได้บังคับ เชื่อได้เลยว่าพี่น้องป้องปายหลายผู้หลายคน เพิ่นก็บ่ได้โหวต แต่เพิ่นส่งแรงเชียร์แรงใจไปให้ เนื่องจากหยัง เพิ่นโหวตบ่เป็น เพิ่นเฮ็ดบ่เป็น เพิ่นก็ได้แต่เอาแรงเชียร์แรงใจให้ เบิ่งแยงหลาน้อยอุ๋งอิ๋ง ซอยซัพพอร์ตหลาน้อยอุ๋งอิ๋ง เป็น FC พลังเงียบคือเก่า เพราะหยังครับ รางวัลมันก็เป็นผลสำเร็จอีกอย่างหนึ่งของชีวิต ส่วนความเป็นจริงที่หลาน้อยอุ๋งอิ๋งได้รับจากแฟนคลับ FC ซุมื้อ นั่นก็คือขวัญใจมหาชน คือเก่าคือเดิม อุ๋งอิ๋งยังอยู่ในใจแฟนคลับ FC พ่อๆ แม่ๆ มิตรหมอแคน แฟนหมอลำคือเก่า แฟนคลับ FC ก็บ่ได้ถิ่มได้ปะ บ้านฮักต่างๆ หลายบ้าน ถือว่าเป็นศิลปินที่มีบ้านฮักหลายที่สุดในวงการหมอลำ ตามที่ได้เบิ่ง ตามที่ได้แยงมา ถือว่าหลาน้อยอุ๋งอิ๋งนี่มีแฟนคลับ FC มีบ้านฮักหลายหลังที่สุด แล้วก็ได้รับรางวัล ได้รับทิปมาลัยหน้าเวทีมากที่สุด แห่งยุคปัจจุบันก็ว่าได้ นี่คือขวัญใจมหาชน สมกับที่ได้รับรางวัลมา เป็นการการันตี เป็นการตอกย้ำว่านี่คือตัวจริง นี่คือเพชรแท้ ว่าซั่นเถาะ รางวัลเพิ่นก็สิประกาศผลช่วงประมาณเดือนพฤษภาเนาะพี่น้องเนาะ เฮาก็มารอลุ้น เฮาก็มารอเบิ่งว่าหล้าน้อยอุ๋งอิ๋งจะครองอันดับหนึ่งไปจนถึงได้รับรางวัลหรือไม่อย่างไร ก็เอาใจซ่อยครับ ความแฮง ความดัง ความปังของหล้าน้อยอุ๋งอิ๋ง มื้อแลงนี้ครับ อย่าลืมอย่าพลาด ไปให้กำลังแรงเชียร์แรงใจหล้าน้อยอุ๋งอิ๋งอยู่ที่บ้านดงหวาย ตำบลไหโศก อำเภอบ้านผือ จังหวัดอุดรธานี แล้วก็มื้ออื่นก็สิไปทางพุ้นล่ะครับ ทางก้ำหนองคาย แล้วก็บึงกาฬ แล้วก็ย้อนลงมาทางอุดร พี่น้องมิตรหมอแคน แฟนหมอลำ ใกล้หม่องใดก็ไปให้กำลังใจหล้าน้อยอุ๋งอิ๋งหม่องหั้น มาพ้อมาพบกันทางช่องไทยซีเกตแชนแนล ก็เป็นพลังบวกอีกช่องหนึ่งครับ ที่เติมพลังแฮงเชียร์แฮงใจให้กับหล้าน้อยอุ๋งอิ๋ง ผู้ใดว่าให้หล้าน้อยอุ๋งอิ๋งกับเครียดนำจั่งซั้นจั่งซี้ก็เป็นคือกัน ผู้ใดเป็นคือกันแหน่ ถ้าผู้ใดมาวิพากษ์วิจารณ์ลูกสาวเป็นบ่ได้ครับ ก็มีการตอบกลับเสกเช่นเดียวกัน แต่ว่าบ่ได้ว่าเพิ่นแฮงดอก ผู้ที่เพิ่นมาตอกย้ำเนาะ เฮาก็ใช้หลักการและเหตุผลคุยกัน เอาหลักการและเหตุผล เอาความเป็นจริงมาคุยกัน บอกให้เพิ่นที่มาเว้ามาว่าให้หล้าน้อยอุ๋งอิ๋งนี่เข้าใจ บ่ได้ไปเว้าไปว่าอิหยังเพิ่น เพราะว่าความคิดของไผของมันเนาะ ความฮักความแพง ศิลปินที่เฮาฮักเฮาก็แพง จั่งซั้นล่ะครับ ก็ถือโอกาสพาพี่น้องป้องปายมาเบิ่งบรรยากาศยามมื้อแลง อยู่ป่ากล้วย เบิ่งแยงป่ากล้วยไปนำ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ขอบคุณที่เข้ามาสนับสนุนเด้อครับเด้อ พี่น้องอยากเข้าไปโหวต ก็เข้าไปโหวตได้ครับ คมชัดลึกอวอร์ด เบิ่งแล้วทางช่องไทยซีเกตแชนแนลก็คอยชม คอยเชียร์ คอยแชร์ ซอยกันชม ซอยกันเชียร์ ซอยกันแชร์ให้แหน่เด้อครับเด้อ เพื่อเป็นแฮงใจในการเฮ็ดคลิปต่อๆไป ก็เฮ็ดคลิปมื้อละเล็กมื้อละน้อยครับ เนื่องจากบ่ได้ใช้โทรศัพท์ที่มีความจำหลายๆ คือของหมู่เพิ่นเนาะ ต้นทุนเฮาน้อย เฮาก็เฮ็ดตามที่มีตามที่เป็นครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม